จากการปีคายมนการวิธี Hello VOA สกปรีประบายเยื่อบานปีพิศาอัมปีจมือตักนมปลายนี้ปัตย์เยื่อบานประดาวเตลเลอโรคสัญญาในการทวีโรควินิชัยชีพิเศษคืออัมปีดำหนักการในการมนเชียนตัดดอกการจมือตักนมปลายนี้หากขนมนุ่งโลกวิจารณ์ประดังแต่ห้องได้ชีวิตมันระบายเยื่อชีประจำนั่งโลกบานเลือกหลังท่าจำนวนสำคัญในจมือนี้คือการดังอัมปีมูลเฮดในพอลปะปอลดอกกำลังจิตสกอร์หากในการตามดานชีประจำแต่เลือกกำลังจิตสกอร์ในขนมชีมระบายยิงจะให้แต่งนี้คือเชี่ยจำนวนสำคัญดำใบช่วยตบสกัดกับออยการจมือตักนมปลายให้จมปูอาการได้เชี่ยโรคสัญญาในการการจมือตักนมปลายนี่คือเมียโดยเชี่ยเนี่ยจมือเมียโดยอารามทามีสปักสว่างพเนจรการจมือสาสบายโนมหยักยอบล้างตมงนหรือก็สระตมงนเข้าปีธรรมดาจีดามហើយអ្វីដែលសំខាន់នោះលោកបានគូបញ្ជាក់ថាការទប់ស្កាត់ឲ្យកើតជំងឺមិនឲ្យកើតជំងឺទឹកនោមផ្អែមនេះគឺតម្រូវឲ្យយើងនឹងចេះថែរក្សាសុខភាពនឹងតាំងពីដំបូងឲ្យបានត្រឹមត្រូវជំងឺទឹកនោមផ្អែមនេះគឺជាជំងឺដែលយើងអាចទប់ស្កាត់បានឬពន្យាពេលមិនឲ្យវាវិវត្តទៅជាដំណាក់កាលធ្ងន់ធ្ងរនិងរស់នៅបានយូរដូចជាមនុស្សធម្មតាអញ្ចឹងប្រសិនបើអ្នកជំងឺទទួលបានការព្យាបាលត្រឹមត្រូវនិងផ្លាស់ប្ដូររបៀបរបបរស់នៅរបស់គាត់នឹងឲ្យបានត្រឹមត្រូវចា៎ដូច្នេះថាតើការថែទាំសុខភាពឲ្យបានត្រឹមត្រូវនោះតើអ្នកជំងឺត្រូវគួរធ្វើយ៉ាងណាខ្លះនៅរាត្រីនេះលោកវិជ្ជបណ្ឌិតតាំងតៃហុងដែលជាវាគ្មិនប្រជាប្រចាំនៅក្នុងកម្មវិធី Hello សុខភាព Hello VOA សុខភាពរបស់យើងនឹងជម្រាបជូនប្រិយមិត្តអំពីវិធីសាស្ត្រថែទាំសុខភាពសម្រាប់អ្នកកើតជំងឺទឹកនោមផ្អែមនេះចា៎ចាអានេះខ្ញុំសូមជម្រាបសួរលោកវិជ្ជបណ្ឌិតតាំងតៃហុងចាបាទជម្រាបសួរអ្នកស្រីពេជ្រជនដាហើយនិងជួនរួមជាតិខ្មែរអ្នកស្រាប់ទាំងអស់ជាដំបូងមុនចាប់ផ្ដើមខ្ញុំសូមបាទកិច្ចចោតបន្តិចសូមឲ្យឆ្លៃដល់ការនេះដើម្បីថ្លែងអំណរគុណដល់ខ្ពស់ខ្ពស់ចំពោះគ្រូពេទ្យខ្មែរនៅសហរដ្ឋអាមេរិកនិងគ្រូពេទ្យអាមេរិកដែលបានទៅជួយប្រជាជនខ្មែរនៅខេត្តកំពង់ធំបាទថ្មីថ្មីនេះសូមអរគុណជាយ៉ាងច្រើនបំផុតហើយសូមសរសើរបាទហើយថ្ងៃនេះយើងចំណុចរបស់យើងមានច្រើនយ៉ាងមានច្រើនចំណុចណាហើយវាវែងប៉ុន្តែត្រូវការប្រើពេលច្រើនដើម្បីនឹងដកបកស្រាយតាមការពិតបើយើងចង់និយាយពីរឿងទឹកនោមផ្អែមហ្នឹងគឺថាប្រើពេលមួយឆ្នាំក៏មិនអស់មិនគ្រប់គ្រាន់ដែរពីព្រោះមានរឿងច្រើនណាស់ដែលយើងត្រូវនិយាយខ្ញុំសូមសង្ខេបកន្លែងសំខាន់ឬមានឲ្យថ្ងៃនេះវាមាន7ចំណុចទី1គឺថាយើងមូលហេតុធំបំផុតនៅក្នុងការដែលយើងថែទាំទឹកនោមផ្អែមហ្នឹងគឺថាយើងត្រូវនឹកឃើញកន្លែងដែលទឹកនោមផ្អែមវាធ្វើឲ្យខូចខាតកន្លែងណាខ្លះគឺថាកន្លែងខូចខាតធំសំខាន់ជាងគេបំផុតលេខ1ដែលជាមូលហេតុធំជាងគេគឺខូចជញ្ជាំងសរសៃឈាមក្រហមដូច្នេះកិច្ចការដែលយើងធ្វើទាំងប្រមាណហ្នឹងគឺថាដើម្បីការពារកុំឲ្យខូចសរសៃឈាមក្រហមហ្នឹងឬក៏ដើម្បីទប់កុំឲ្យការខូចរបស់សរសៃឈាមក្រហមហ្នឹងវាបន្តទៅមុខទៀតពីព្រោះអ្វីដែលជាតែធ្វើឲ្យមានការពិបាកនៅក្នុងទឹកនោមផ្អែមហ្នឹងគឺតាក់ទងនឹងសរសៃឈាមក្រហមទាំងអស់គឺថាការខូចសរសៃឈាមក្រហមហ្នឹងធ្វើឲ្យដាច់សរសៃក្នុងខួរក្បាលគេហៅថា stroke ធ្វើឲ្យឈាមក្នុងភ្នែករហូតដល់ខ្វាក់ភ្នែកគេហៅថា retinopathy ធ្វើឲ្យកាំងបេះដូងគេហៅថា coronary artery disease ធ្វើឲ្យយើងកាំងសរសៃទៅខាងជើងជួនកាលរហូតដល់លួយជើងកាត់ដៃកាត់ជើងអាចធ្វើឲ្យខូចសរសៃប្រសាទជើងធ្វើឲ្យស្ពឹកឬជឺចាប់ក្នុងចិត្តក្នុងជើងឬក៏ចុងក្រោយបំផុតគឺថាវាតាក់ទងដល់កម្លាំងទឹកនោមការដែលយើងព្យាបាលប្រមាណហ្នឹងគឺសំដៅទៅឲ្យដើម្បីការពារឬក៏ដើម្បីព្យាបាលអាការរោគទាំងនេះចំណុចទី2គឺថាតើយើងធ្វើរបៀបម៉េចជានេះជាលក្ខណៈទូទៅដែលយើងអ្នកដែលកើតជំងឺហ្នឹងត្រូវធ្វើទាំងអស់ការទីត្រូវធ្វើរចនាបទរចនាបទជីវិតគេហៅថា lifestyle changeការដែលប្រែប្រួលក្នុងរចនាបថជីវិតហ្នឹងគឺថាយើងត្រូវធំពុតបើអ្នកធ្លាប់ជក់បារីត្រូវតែឈប់ជក់បារីសំខាន់ណាស់បាទសំខាន់ណាស់ត្រូវតែឈប់ជក់បារីហើយត្រូវតមម្ហូបតមម្ហូបហ្នឹងគឺថាយើងត្រូវធ្វើម៉េចចុះជាតិផ្អែមជាតិស្ករជាតិម្សៅយើងមិនដឹងថាថា
จีดไอ้เนื้อยิงสมานแต่เมียนแต่สกอได้ตามการปฏิทินเมียนกลายเป็นสกอจีดพิเศษได้พิจารณาได้ยิงเหมือนดังคือใบบ่าใบให้นางนมปังจีดไอ้ตำลงปรังมาซาอามีกุฏิเอวใส่ใส่นางสัตย์จีดมาซาเลยนั่นคือท่าปูอ่อนนั่งมาหอบตึงอ่อนนั่งเวียกันนายยังหอบเต๋อเวียคลายเต๋อจีสกอยโดยฉะนั้นยังมาหอบอ่อนนั่งก็ท่ายังโดยมาหอบสกอยนั่งติบ่ายก็ท่าเต๋อหัดปราณอัยบานเตียงตรวจกี้ครูไปกิตูเมียนยังท่าอัยเต๋อหัดปราณบานมาร้อยห้าสิบเนตีขนมเวทมาภายชีสามสิบเนตีมาไงนั่งคือค่ะครุกรอในปรามไงมาเต๋ออย่างเต๋อประพอดบัสันบานผมเปิลไงมาเต๋อกับบานชาเฉยครุกล้อได้ยังมันจำใบเตยกับหลายฮือฮาคลังดำใบหัดปราณนี่คือทายยังทัวในเสียยังกับบานได้คือทายยังดาวไอเลื่อนมาดาวไอเลื่อนมันจำใบเยอะรถดิเบิ่มเชิงเตยยังบ่อสำรามในเสียยังนั่งบ่อหอยบานกับลาหมาองมาทั้งไงได้มาปิมุกปิกร้อยวิสอาดเจ้าพ้องหอยวิหัดปราณทองใบยังมีนกับหลายแต่หายตึกหายตึกก็ช่วยหรือก็ชี้จี้กองชีกองไอ้บานชงายเต้อบานกลาหมาองเต้อโดยท่าเต้อพรำดรอปพรำเนตีดรอปอวินดรอปพรำเนตีเต้อหรือบางจังเต้อไปเชื่อยึงจังรอมกำซานเต้อมาดิสันเต้อเองจังไอ้บานจะรอยุบจังเต้อก็ไปช่วยได้ไอ้บานกลาหมาองเต้อบ่าจำน้อยตีที่ใบเนี่ยได้การน่าได้ยึงพี่บ่าจงเงินนั่งเต้อยึงสมได้ลือไว้คือท่าสมได้ลือชีสกอนในขนมเชียมจีสกอนในขนมเชียมนั่นคือทาง fasting blood glucose คือยึงเติมฟูร์เบียไม่เล็บทน้ำมือก่อจัดทน้ำนำไปเอากำรัดเชียมได้เปลี่ยนเหมือนตอนหอบไอ้นั่งในขนมกำรัดแปดสับเติมมาร้อยสามสับแปดสับเติมมาร้อยสามสับมิลลิกรัมหรือไอ้อมุนบักนาเหมือนตอนอัดเมียนหอบไอ้บักไรหอบไอ้เติมเอาเตจิ้งมาร้อยแปดสับมิลลิกรัมจมได้ที่ปีได้เกี่ยมือคือทากี่มือเติมตามระบบมวยในขนมเชียมนะแกทา A1C A1C นี่สำคัญเชียงไอ้ fasting blood sugar glucose ดิบปีพรุ่งนี้บางห้าอย่างปีกำรัดเชียร์สกอร์บอกยังเชียร์เชียร์ขนมระยะไปฉลาดไงเหมือนแมนแต่มาไงหรือก็เพลียมนี่คือทาเทรย์เอา A1C นั่งเตะเชียงปมเปิลพี่ร้อยบ่าเตะเชียงปมเปิลพี่ร้อยอันนั้นเชียร์ตัวเตยปัจจัยจำพวกไอ้เนื้อคลาดโดยเชียร์มนุษย์จ้าเจดามกินมันเอาดอกปนังไปได้เตรียมใจปมใบเตะเชียงปมใบพี่ร้อยบ้านไหนปีพรุ่งหาไว้ปีพรุ่งกันนายยังเอาเวกคลังไปเต๋อการนั้นเวียเทียบไปเวียไอ้ทัวร์ไอ้ชีสกอร์นั่งเวียโจเทียบการนั้นชีสกอร์นั่งเวียโจเทียบคลังคือท่าเวียไอ้ทัวร์เชียปัญหาบริษัทเชียเนี่ยนั่งทรมการจมือนั่งตั้งปีเข้มมาแก่ท่า type 1 diabetes กี่เต๋อไอ้เมียนไอ้ชีสนั่งเวียโจคลังเชียนั่งเตี้ยคือท่าเตี้ยดาวปมมวยพี่รอยอันนั้นสำหรับแก่ท่า type 1จำนวนที่บุญจำนวนที่บุญคือท่ายืงเตยทัวร์ระเบียบไม่ดำใบบังกาหานิพัยจมือสะสายเชี่ยมนั่งจมือใบดงนั่งคือท่าเบียสำคัญเชี่ยมเกในขนมนั่งขนมนั่งคือท่าดำใบจมือต้องอ้อนนั่งคือเบียแตะตรงนั่งสมเปียเชี่ยมแตะตรงนั่งกำรัดกำปูเชี่ยมในขนมกำปูสกอร์กำปูสกอร์ในขนมเชี่ยมจีดคอเลสเตอรอลไอ้ให้นางจำนวนระบาดยืงโดยฉะนั้นการนายยืงดำไปชี้เวียงจำนวนใบดงจำนวนสโตรกได้จะซาจะใส่คู่กบ้าจำนวนเคลียร์นั่งคือท่าเตยที่มุ้ยยืงในยีมาเหม็นมาหายคือท่าชุบชุบอะไรหายเตยพี่บ้าสัมผัสเชื่อมแดกปูน่ะเอาไปจ่อมาใหญ่ที่ปีมาร้อยมาไปเตยมาร้อยไปปรำธรรมดาคือเอาได้ทานเนี่ยเอาชื่อจำนวนตั้งนมไปมือทำมาร้อยสามสับปัจจัยดาวเนี่ยชื่อตัวมือวงไฟนั่นคือเอาจ่อเชียงนั่งเตี้ยคือเราจะเอาจ่อมาร้อยมาเพย์กลางเลยเติมมาร้อยมาเพย์พรำอย่างกระปุกผดให้ขังคราวเราจะเชียงแปดสับให้เติมเชียบบางไอ้คอเลสเตอรอลส่วนคอเลสเตอรอลเชียคลายนั่งเมียนปีคือถ้าคอเลสเตอรอลให้นั่งไตรกลีเซอไรด์คอเลสเตอรอลนั่นคือคือสำลังตัวเลยคอเลสเตอรอลกรอกแก่ถ้า LDL นั่นเติมเอาเชียงมาร้อยมาเติมเอา LDL เติมเชียงมาร้อยฮะบัตรสันเจเนะนั่งอัทรอปมอนอัทรอปชื่อจุ่มงื้อใบดงเดบัตรสันเนะนั่งทรอปชื่อจุ่มงื้อใบดงโดยเชียแต่เชียมในใบดงนั่งเธอจ่อเตียงเธอเตี้ยเธอจ่อตะดอจัดซับบ่าแต่
ตะเกียง70ហើយ HDL គឺថាកូលេស្តេរ៉ុលល្អត្រូវធ្វើយ៉ាងណាឲ្យវាលើសពី40បើសិនចំពោះមនុស្សប្រុសហើយចំពោះមនុស្សស្រីគេចង់ឲ្យខ្ពស់ជាងហ្នឹងគឺថាត្រូវលើស50អា HDL ហ្នឹងគឺជាកូលេស្តេរ៉ុលល្អបើកណាវាខ្ពស់គឺថាល្អគេចង់ឲ្យបានខ្ពស់ខ្ពស់គឺថាឲ្យបានលើសជាង40ហើយនេះជាចំណុចទូទៅប៉ុន្តែចំពោះអ្នកដែលធ្លាប់ជំងឺមានឈឺបេះដូងរួចហើយគឺថាអ្នកដែលធ្លាប់អីកាំងបេះដូងរួចហើយដែលធ្លាប់ចុកដំទ្រូងដោយសារខ្វះឈាមនៅក្នុងបេះដូងហើយឬក៏ដោយអ្នកដែលធ្លាប់ដាច់សរសៃក្បាលឬក៏មិនតក់ចិត្តដាច់សរសៃក្បាលហើយទៅពួកហ្នឹងគឺថាត្រូវការលើសនឹងទៅទៀតគឺថាគេទូន្មានឲ្យយើងប្រើអាស្ពីរីនក្នុងក្រុមពួកហ្នឹងអាស្ពីរីនពី75ទៅ162មីលីក្រាមក្នុងមួយថ្ងៃអានេះមាននៅក្នុងពេទ្យគេដាក់លេខប៉ុណ្ណឹងប៉ុន្តែដែលលក់នៅក្នុងផ្សារមាន81មីលីក្រាមដូច្នេះ81មីលីក្រាមហ្នឹងគឺប្រើបានហើយគឺរឿងអាស្ពីរីននេះវាមានបញ្ហាបន្តិចក្នុងពេលថ្មីថ្មីនេះពីព្រោះមានការយល់ស្ទាស់យោបល់គឺរកទៅគឺឃើញថាអាស្ពីរីនมันអាចជួយបានប្រហែលជាมันអាចជួយបានប៉ុន្តែក្នុងរឿងហ្នឹងគឺថាវាតាក់ទងតែចំពោះអ្នកដែលมันធ្លាប់ឈឺជំងឺបេះដូងនៅឡើយទេគឺថាវាមានមិនទាន់ច្បាស់លាស់ហើយដោយសារថាទី1វាជួយมันខ្លាំងហើយទី2វាអាចមានបញ្ហាគឺឈាមដូច្នេះនេះជាបញ្ហាមួយដែលត្រូវដោះស្រាយក្នុងពេលក្រោយបាទចំពោះអ្នកដែលมันកើតជំងឺទឹកនោមផ្អែមហើយប៉ុន្តែมันធ្លាប់ឈឺបេះដូងជាទូទៅគឺมันចាំបាច់ប្រើអាស្ពីរីននេះប៉ុន្តែចំពោះអ្នកដែលកើតជំងឺទឹកនោមផ្អែមគឺគេនិយមឲ្យប្រើគេអាចគេអានពេទ្យពេទ្យទូទៅយោបល់ពេទ្យទូទៅគឺថាចំពោះអ្នកណាដែលមានការទឹកនោមផ្អែមហើយមានហានិភ័យលើសថែមទៀតហានិភ័យអ្វីដែលលើសថែមទៀតហានិភ័យដែលលើសថែមទៀតដូចជាអ្នកនឹងមានគេគិតលេខទៅគឺថាអាចហានិភ័យជំងឺបេះដូងវាលើសខ្ពស់10%ក្នុងរយៈ10ឆ្នាំអាហ្នឹងគឺថាត្រូវតគេគិតលេខទៅបានគេឃើញរឿងហ្នឹងចំពោះអីអ្នកដែលអាយុលើសពី50ឆ្នាំចំពោះអ្នកដែលធ្លាប់ជក់បរិយមានអ្នកដែលមានលើសសម្ពាធឈាមអ្នកដែលធាត់អ្នកដែលមានជាតិអាប៊ីមីននៅក្នុងទឹកនោមអ្នកដែលមានកម្រិតខ្លាញ់ឈាមខ្ពស់ក្នុងឈាមខ្ពស់និងអ្នកដែលធ្លាប់មានគ្រួសារឈឺបេះដូងហើយដោយសារស្ទះសរសៃឈាមហ្នឹងពួកក្រុមទាំងអស់ហ្នឹងហើយកាត់ជំងឺទឹកនោមផ្អែមគេទូន្មានឲ្យប្រើអាស្ពីរីនដូចខ្ញុំនិយាយអញ្ចឹងចំពោះចំណុចទី5ចំណុចទី5គឺថាជំងឺថ្នាំថ្នាំមានច្រើនណាស់សប្តាហ៍ថ្ងៃនឹងមានច្រើនណាស់ហើយប៉ុន្តែគេបានបង្រួមទៅគឺថាមានក្រុម3ក្រុមធំធំហើយដែលយើងអាចសម្រួលឲ្យស្អីបង្រួមបានគឺថានិយាយខ្លីទៅគឺថាក្រុមដំបងប្រផុតដែលគេប្រើត្រឹមដំបងផុតគឺប្រើគេហៅថា metformin គឺថាលេខ1ឲ្យឆ្នាំនឹងជាឆ្នាំគ្រាប់ដែលលៀបដែលគេនិយមប្រើហើយដែលវាមានប្រសិទ្ធភាពជាងគេឆ្នាំនេះគឺថាវាធ្វើឲ្យចុះអាយធ្វើឲ្យអង្សូលីននឹងវាមានប្រសិទ្ធភាពជាងធម្មតាហើយធ្វើឲ្យចុះជាតិស្ករជាតិស្ករនៅក្នុងអីមិនមែនទៅចុះជាតិស្ករទៅក្នុងតាមឈាមបាទពីព្រោះស្ករហ្នឹងវាមានកលែងបង្កើតច្រើនណាស់កលែងតាមសាច់ដុំយើងតាមថ្លើមតាមអីហ្នឹងគឺថា metformin ហ្នឹងវាធ្វើឲ្យចុះទាំងអស់ហើយហ្នឹងគឺក្រុមទី1ដែលគេនិយមប្រើច្រើនជាងគេហើយដែលគេបង្ហាញទៅឃើញថាមានប្រសិទ្ធភាពក្រុមទី2គឺក្រុម insulin ហ្នឹងគឺថាជាក្រុមឆ្នាំចាក់គឺថាមានមានរឿងច្រើនដែលត្រូវនិយាយខ្ញុំមិនអាចនិយាយពេលនេះបានទេគ្រាន់ថាត្រូវដឹងថាអង្គ insulin ហ្នឹងគឺថាមាន insulin សម្រាប់ចាក់ឲ្យពេលឲ្យវាមានសភាពមានប្រសិទ្ធភាពពេលខ្លីគេហៅថា short acting ហើយនឹង insulin សម្រាប់ពេលវែងគឺថា long acting ហើយក៏ក្រុមទី3ទីជាក្រុមដែលថ្មីបំផុតសប្តាហ៍នេះក្រុមទី3ហ្នឹងសំខាន់ណាស់សប្តាហ៍នេះហើយជាក្រុមដែលគេបានធ្វើការសិក្សាឲ្យខ្ពង់ខ្ពស់ពីដើមគឺថាគេយើងណាកាលណាយើងប្រើថ្នាំសម្រាប់ទឹកនោមផ្អែមហ្នឹងយើងគិតថាធ្វើម៉េចគ្រាន់តែឲ្យជាតិស្ករចុះទេបាទយើងអត់គិតគូររឿងអ្វីផ្សេងទៀតទេប៉ុន្តែការដែលគេសិក្សាថ្មីទៅគេថាប៉ុណ្ណឹងมันគ្រប់គ្រាន់ទេយើងมันគ្រាន់តែចង់ឲ្យជាតិស្ករយើងចុះទេគឺថាយើងត្រូវធ្វើម៉េចឲ្យការតែព្យាបាលហ្នឹងធ្វើជួយបេះដូងយើងទៀត
ช่วยกับเอายืงชื่อเสียไปดงช่วยกับเอายืงชื่อเสียเชียมตะขนมคั่วกบ่าช่วยกับเอายืงไอ้ข้อยใหญ่กระตำรองดมโดยฉะนั้นทำทำไมทำไมได้เกิดประกาศมาตั้งประมาณนั้นคือทำไปจุ่มนุ้ยจะเลือกใบดงจุ่มนุ้ยจะเลือกคั่วกบ่าไอ้ให้นั่งจุ่มนุ้ยจะเลือกไอ้ตำรองตะขนมทำนั้นยังไอ้ใจตะเจ็บบุญกรมตะเตียนกรมตีมวยกี่หาถ้า DDP 4DDP4 inhibitor นั่นคือท่าเรียกเฟอร์ไออังซิลินเจนอังซิลินชราปีโปรยังเตระกาคลุนยังนั่นอาจประกาศอังซิลินมาคลุนไอมาได้คือต่อใส่มีทนามนั่นคือท่าช่วยจุ่มร้อนไอคลุนยังจะประกาศอังซิลินไอกรอมที่ปีแก่ท่า SGLT2 inhibitorนี่คือกรอมอย่างได้เฟอร์ไอจิตสกอตช์ได้สาไอจิตสกอตนั่นเบียเอายังนมวิจนมจังตามตามกำลังตึกนมธรรมดาสกอวิจังจังตายแต่โฮจะตามกำลังตึกนมปัจจัยเป็นแต่ดอกกำลังนมนั้นวิเบิดโจสลับตัวเองดอกกีปลาทามที่เจอคือทาวิตุบกำอ้อยเกลียนนั้นวิเบิดโจสกอสลับตัวเองโดยเฉพาะวิเป็นจังจิตสกอจังตึกไรเตอร์วิทเวอจิตสกอนั้นวิจ่อตึกนมเชียมปีโปรวิจังสกอนั้นจะตามตึกนมกำที่ใบคือทาว GLP-1RA GLP-1 RA นั้นเชียร์กีทรจักให้กีทเวอร์ทเวอร์จีดอังซิลินเดือดล้างไอ้การจีดอังซิลินล้างคือสกอร์วิจจ์ให้มายางเทียดวิทเวอร์จีดกลูคาร์กอนในครองเชียมนั้นวิจจ์การคือกลูคาร์กอนเชียมครองเชียมจ็อกคือตาจีดสกอร์ก็วิจจ์ตรงนั้นได้ไอ้ครองที่ใบคือลีชเนี่ยปุ่บใบครองนั้นกีอาจลีชเนี่ยปีมุกเต้คือทาวีอาจมีประสบที่คลังเชียงธรรมนาจำนวนที่ประมวยจำนวนที่ประมวยคือทาตายิงเตอร์ทัวร์เบียร์ไม่คลาสขนมเปรย์ยิงเตอร์เอาแปดปีนัดนั้นคือทาเตอร์เอาปีแปดปีนัดพนัยจะรอชั่งน้ำปีตัวทายิงเตอร์ดังทาพนัยนั่งไปอาเชียมอาหามในขนมนั้นไปอาทัวร์ยิงขวบานเตอร์ยิงปีนัดเชิงระบอยเยิ้งปีพรุ่งคลายวิสเตียสายเชียมเธอวิคลายวิตาบ่าวเบียร์ลุยเชิงเธอการกัดเชิงยิ้งเธอเป็นนัดในตึกนมยิ้งดอกไอ้ชีดอาบิมินแก่ตึกนมไอ้ชีดบอลขนมตึกนมน้ำตาลปลากระเพิดมันชีดบอลเลยคือชีดอาบิมินชีดโปรตีนยิ้งเธอเป็นนัดคอเลสเตอรอลให้นางชีดกลั่นมาอย่างที่ไฮทรีทรีกลิสไรด์ให้ยิ้งเธอเป็นนัดสัมผัสเชียมคือท่าเธอจะเป็นนัดไอ้บ้านเตียงตัวรอชนะมือก็ชราเชียงนั่งกับบ้านได้นั่งการนายยิงเตอร์เป็ดนึกเกี่ยวกับนัดยิงคือจุดเกี่ยวกับนัดไกลต่างอ่อนนึงจะไม่ได้ทำบัชนำทั่วมาดองหรือเปล่าจำเปิลจำพวกเนี้ยได้จิตชื่อแก่พี่ไดบีดีสั่งจำพวกเนี้ยได้จิตชื่อนั่งเตอร์ทั่วมาที่มือยิงเตอร์ไอ้ดังทายยิงเมียนจิตชื่อแมนทำไมแต่ยังเธอไม่ดำไปดังคือเธอแต่เกตุนเมียนธาบริษัทจะยังอายุเลิกพิสัยสปรามฉน้ำบริยังทอดพื้นฐานบีเอ็มไอเลิกพิมพ์ไปใบบริยังมันเซอร์เมียนลำหัดพรานคือธายังจานอัตเธอไอยังเมียนบองพระโอในทรอบการจึงวิตกนมแอมบริยังชื่อสายไซทรอบเมียนชื่อสายไซเชียมไปดงบริยังไอเมียนไอจีดคอเลสเตอรอลจีดไตรกลีเซอไรด์ขั้วหนักขนมเชียมเนี่ยได้ต่างอ้อนั้นคือตาเธอเธอไอเป็ดกี่เป็นนิดดำใบไอดังท่าใจยืงเมียนพรีไดบีดิสน้องอัตเต้คือท่ามันประบาดเธอได้กี่ที่เธอแต่เธอยูจีดสกอร์เธอเมื่อเธอบาเซนจีดสกอร์นั้นวิลเลอร์พิมร้อยจะดอมมารอนไพ่พรำคือทายยิงโจขนมกระนั้นไงกระนั้นยิงโจขนมกระนั้นหายตายยิงเธอทั่วไหมยิงเธอทั่วไหมคือทาตีมวยยิงเธอโดรีบีบรูนเอร์บอยยิงแค่ทาไลฟ์สไตล์เชนยิงรัชนาบัตใส่ชีวิตนึงคือดาวยิงทั่วไหมดังไปสระตมกุนปัดจัดจะเพียรอยเธอฮัตพรานกำรัดมัดชุ่มโดยเข้มในเย่เหมือนจังนะมารอยฮาร์เซนในตีขนมเหม่ยเต็ดหายเธอต่อมาฮาต่อมาฮานั่งเธอชีดโจชีดสกอให้นั่งชีดบางแอมตีปีคือท่าเตยเตยเอาปีเตยเอาเคปินัดเชียมรอชั่งน้ำมาดามไปเอายังมือถัดตาเชียมนั่งเวลางเลือกปีมนั้นตายังฉลองปียังเชียนปีมนชื่อตอดชื่อแมนเตนเด้ตีใบคือท่าจงพวกคนเขมงบาสันจะคนเขมงยังเตยปีนัดคนเขมงจะเตี้ยบาสันจะคนเขมงนั่งเวททอดมาจีบปีแซกคนเขมงนั่งเวททอดยี่เตยประหยัดแยงคนเขมงนั่งคือท่าเตยเตยไม่เตยร็อกท่าตาเวียนจึงมือพรีไดบีดีสังกัด
เปย์ก็ขมิ้นงอายุดอกชนะมาหรือเปย์ปิงไว้คือถ้าเธอยกเป็นขมิ้นงเธอเป็นติดเพราะเชียกอะไรนั่งได้เชียสำคัญจริงๆคือถ้ายังเธอเชียบาลมนขมิ้นงเบียการจมือนั่งเบียสำคัญจริงมันนึกชาติเตียนให้เป็นเส้นจะมือเธออัดเคยมีการจมืออัดมีการจมือนั่งเลยคือถ้าเธอเธอเป็นใบชนะมาลองนั่งจะพูดก็ขมิ้นได้เบียทอดบ้างจ้าเปียปอนจมวยนังกาทายตอมสกปรกนี่เนียงขยมกบาลแตะตรงตือลูกชายวิจัยมันเด็ดเชียตูได้ลูกชายเชียศาสตราจารย์ได้สกาวัชเชลัยวิจิศาสุขาภิบาลให้ลูกชายก็ทรวบานบางมาจากมดลทายตอมสกปรกตั้งโนปแอนตะการปุจิให้กัตทาซีดีซีปัตย์แต่หลังนักบานบัดกาปีชนำปีปอนดับใบได้ซาแต่ทับิกาจมวยโดยชนะสมลูกนิ่งสลับภาษาลูกชายศาสตราจารย์โดยต่อเตยจ้าประชาชนขมายังเหมือนต้นยุลปีระเบียบไทยตอมปีระเบียบรวมในนลาวิเต้ในช่างนะบ่ยังกิดได้ซาแต่กอดอดยุลเปย์แต่กอดมันถอยตกไอ้กอดมันควาลอยต่างอ่ะตอนเปย์กอดถอยตกกอดตู้ให้กอดตู้ในไทยกอดโลกโกโลกกับใบสายจักรต่างอ่ะตาเมียนประหยัดไอ้ยังงือต่างนมปลายอดเมียนประหยัดหนึ่งไทยต่างเวียดนามนู่นเต้ประสันบ่ใจไทยคลุ้นเขี้ยมส้มยอจำน้อยสำคัญแต่ปีกดสำหรับเนี่ยจะงื้อตักนมปั้มจะงื้อตักนมปั้มที่จะงื้อมวยสลดบอมพอดท้ายก็ที่จะงื้อมวยกาดบอมพอดให้ไอ้บรรยมยกปีจำนวนยังมันยี่เปอร์เซ็นต์ที่จะงื้อได้สลดบอมพอดเปอร์เซ็นต์บางก็ดังโรควินิจฉัยต้อนเปิดท้ายก็เรียกซาเชียสก็เอาเมียนน้ำไหลทอมดาน้ำไหลทอมดาในเชียสก็ประสันบากอดปิซ่าอาหารรวยหายกอดเตาเอาเมียนเจียสกอร์นั่งโตเจียงมาร้อยแปดสิบมิลลิกรัมขนมหมูเดซิลิปในเยรวมเตามาร้อยสายมาร้อยห้าจิกาละอหายประสันบากอดมันตอนประสาไอเต้เจียสกอร์เอาเตี้ยเจียงมาร้อยมาไพ่เลือกมุ่งแกเอาเตี้ยเจียงมาร้อยสายอะไรเกี่ยวกับเตี้ยเราเราใส่ตรมมาร้อยมาไพ่มิลลิกรัมขนมหมูเดซิลิปหายบอกกัดเจียไอโมกลบินลิเกเกิดตรายกอดแหละตาหนึ่งกล้อมปรำมุ้ยจดปรำเพื่อเลยนี่กอดอาจรู้ดูแน่ได้เหมือนกันจังจ้าเอาไว้ได้ลูกชายศาสตราจารย์มีนภาษาก็มันข้อปีเอาไว้ได้ลูกพยายามเด็ดเติบแต่จมดิบจูนมาเป็นอย่างไรจ้าให้ลูกชายศาสตราจารย์ก็บานมาเจาะพองได้ท่าผีชราเนี่ยจมือตั้งนมแอมในกัมพูชีนั่งตมร้อมแต่ปุกกอดนั่งคลุนทากาจมือนั่งคือวิชราตายหูเปย์ตัวห้าวได้ซาแต่ปุกกอดนั่งมันเสกดังปีโรคสัญญาสำคัญในจมือหนึ่งให้นั่งการทายตอมสกปรกจีดามจ้าให้มวยเป็นเตี้ยนู้ก็เอาไว้ได้ชีพอวิบะได้ทะเลตะเลินเนี่ยจำนวนตั้งนมปานตะการปุจิเอลูกไส้กบาลปุจิเอได้คือแต่ต้องจมวยนาการเทวรูปวินิชัยปิโพธากาเทวรูปวินิชัยเธอแต่ชีมเธอไอ้นั่นคือดับใบโรคเกียร์สกอร์นั่นคือมีน้ำลายไทลในประเทศกัมพูชีจ้าจังเตอร์ตั้งอ้อนั่นคือจีปัญหาประชมในขนมประเทศกัมพูชีเยื่อจ้านี่ขย่มส้มอันยัดโลกประจำดัตตัวโยกพระยมบารยังไม่รูปได้โลกกำปองแต่จำสัวสำนัวก็โดยเชียร์มีนจบบอลเอาไว้แปะปอนจมวยหนึ่งประเทศบอลได้ไงนี่จ้าส้มมาเจอโลกสนทนมาปีคางขาดกำปองทองจ้าส้มจะเบียบสัวโลกสนทนจ้าบาดออกคนนะโดยการเมาคล้ายให้บานสลับโลกวิจารณ์เด็ดกลางไปของนั่งเจริญรอค่าเรื่องสกปรกนั่งจ้าออกคนจ้าให้กับบานสลับเนี่ยลูกเนี่ยครูเป็ดปีศอกขมายนั่งคือท่าธรรมดาปัจจัยกิจกรรมเมียนทางสกปรกนั่นคือทำเมียนแบบเนี้ยเลยศึกษาเรื่องนั่งได้บ้างดังโดยเช็คบอลรถทำไมลูกควาควายแต่ไปเรื่องจะเปียลุยเกย์ควายก็ไปเรื่องโรคจำสิบวันนั่งลูกบ้านดังเอาเรื่องนั่งยำไอกระเพียบไปจะให้ไอ้ลูกไปแก้บันดาลบ้านเยธาเนี่ยรูเปิดอเมริกันนั่งมาแบบมวยไงไงดับมวยดองไงดับแบบมวยไทยกุมแข็งลูกไอ้ด้วยมาผมพามาเรียกมาเจ้าอย่างก่อนเราไปเลือกตั้งเราไปก่อนชื่อตัวหน้าเปิดอเมริกันไปบาดท้ายต้องมีไอ้มีแต่ลูกชายกูเปิดโดนจะลูกเนี่ยกูเปิดบ้านใหญ่บางจังจังกูมาขาดเพื่อนยำตัวลูกไปเจ็บมันเด็ดขาดตาหายไอ้บ้านตัวหลอกมายืงตับไส้ต้องสมบูรณ์การอารมณ์กับหนุ่มไปเลือกเชียมนั่งคลังแหละแต่หมกปีมูลหายแต่ไว้ทุ่มลูกแบบเอาคลายคลำคลังมากแต่ไม่เอาเรียกมาเนี่ยดังบอกวิธีบอกกายยังไม่กมอยเนี่ยรองครูดอยตาจุงมือสอบสารเปิดปากดิจิตอลเตียนนะสมบัติคนจ้าสมบัติคนจ้าสมเจจ้าสมเจหลวงพิชัยตัดจ้าบ้าเกย์ร็อกเกอร์เคยท่าเด็ดกระตาทอมบอพอดคือมาโฮบอาหาบ้าการมาโฮบอาหานังกาถอดปิดพรวกเกย์เปรียบเทียบ
ខ្មែរនៅសហរដ្ឋហើយនិងខ្មែរនៅស្រុកខ្មែរគឺឃើញថាខ្មែរនៅសហរដ្ឋមានការទឹកនោមផ្អែមច្រើនជាងហើយគេរកទៅឃើញថាកត្តាសំខាន់បំផុតគឺថាពួកនឹងធាត់បាទធាត់គឺថាមកពីម្ហូបអាហារមានរឿងមួយដែលជារឿងដែលខ្ញុំធ្លាប់បានអាននៅក្នុងព័ត៌មានគឺថាវាអាចប្រហែលជាប៉ុន្តែយើងមិនអាចថាកាសពិតទេគឺថាប្រហែលជាតាក់ទងនឹងពេលដែលខ្មែរយើងអត់ឃ្លានខ្លាំងនៅក្នុងសម័យប៉ុលពតបាទអាចតាក់ទងនឹងរឿងនឹងខ្លះបើណៃយើងត្រូវការការសិក្សាឲ្យជ្រាលជ្រៅជាងនឹងទៅទៀតពីព្រោះអ្វីពីព្រោះពេលដែលអត់ឃ្លាននឹងគឺថាខ្លួនមនុស្សមានការគេហៅថា adaptation នឹងគឺថាត្រូវខ្លួននឹងត្រូវធ្វើម៉េចដើម្បីទប់ឲ្យការអត់ឃ្លាននឹងគឺថាវាមានខ្វះជាតិស្ករក្នុងនឹងដូច្នេះយើងត្រូវខ្លួនឬខ្វះជាតិចិញ្ចឹមខ្លួននឹងជាពិសេសជាតិស្ករដូច្នេះខ្លួននឹងត្រូវធ្វើម៉េចដើម្បីបង្កើតជា gene ថ្មីនឹងដើម្បីទប់ទល់កុំឲ្យជាតិស្ករនឹងចុះខ្លាំងពេកអញ្ចឹងហើយបានជាហើយជីននឹងវាបន្តមកទៀតហើយដល់សប្តាហ៍នេះនេះជាការដែលមិនច្បាស់ទេបាទគាត់តែខ្ញុំធ្លាប់បានអានរឿងហ្នឹងប៉ុន្តែសំខាន់បំផុតគឺថាតាក់ទងទៅនឹងការម្ហូបអាហារដែលយើងទទួលទានហ្នឹងដោយវាសម្បូរពេកហើយសម្បូរពេកហើយជាពិសេសម្ហូបអាហារដែលមានជាតិស្ករដែលថាជាតិស្ករហ្នឹងគេហៅថា carbohydrate ហ្នឹងមិនមែនមានសម្ដៅទៅជាតិស្ករស្នោតស្ករអំពៅស្ករអីហ្នឹងទេគឺថាជាតិដែលខ្លាយទៅជាស្ករដូចខ្ញុំនិយាយហ្នឹងជាតិដែលខ្លាយទៅជាស្ករហ្នឹងគឺថាជាតិម្សៅបាទជាតិម្សៅហ្នឹងជាពិសេសជាបាយហើយនឹងនំប៉័ងគុយទាវមីដំឡូងបារាំងគឺថាហ្នឹងហើយជាតិស្ករគឺថាបើសិនជាយើងហូបបាយពេលដែលយើងហូបបាយមួយចានហ្នឹងគឺថាអត់ខុសពីយើងហូបស្ករមួយស្លាបព្រាទេបាទដូច្នេះយើងគឺថាវាចូលទៅក្នុងភ្លាមឈាមភ្លាមបាយហ្នឹងក្លាយទៅជាស្ករភ្លាមហើយដូច្នេះកន្លែងហ្នឹងដែរយើងភាកច្រើនដែរយើងមិនដឹងហើយយើងមិនយល់រឿងហ្នឹងហើយដូច្នេះការដែលយើងរៀនអំពីម្ហូបអាហារហ្នឹងសំខាន់ក្នុងការទប់ទល់ហើយនឹងការខ្វះការលំហាត់ប្រាណគឺថាការយើងកាលណាយើងមិនហាត់ប្រាណគឺថាវាអាចតែធ្វើឲ្យជាអាចយើងងាយនឹងកើតជំងឺទឹកនោមផ្អែមកត្តាទីហ្នឹងជាកត្តាធំជាងគេបាទហើយខ្ញុំសូមសម្ដែងការសោកស្ដាយខ្លាំងណាស់ចំពោះការដែលបាត់ហើយមន្ទីរពេទ្យជំងឺទឹកនោមផ្អែមហ្នឹងព្រោះខ្លាខ្ញុំតាមយោបល់ខ្ញុំមន្ទីរពេទ្យហ្នឹងសំខាន់ជាងមន្ទីរ HIV ជាង HIV ទៅទៀតពីព្រោះថានឹងមានខ្មែរដែលច្រើនគ្នាណាស់ដែលនឹងកើតជំងឺនេះហើយកើតជំងឺនេះហើយមានលទ្ធផលនៃជំងឺនេះគឺថាអាចធ្វើឲ្យមានកើត stroke គឺដាច់សរសៃក្បាលហ្នឹងក៏វាឲ្យកើតជំងឺបេះដូងហើយអាចខ្វាក់ភ្នែកឲ្យក្បត់ដៃក្បត់ជើងឲ្យខូចកម្រងទឹកនោមខ្ញុំបាននិយាយលើកមុនហើយគឺថាមូលហេតុធំជាងគេផុតនៃការកម្រខូចកម្រងទឹកនោមនៅក្នុងមួយពិភពលោកជាពិសេសនៅស្រុកខ្មែរហ្នឹងគឺថាតាក់ទងនឹងជំងឺទឹកនោមផ្អែមហ្នឹងណាដូច្នេះខ្ញុំស្ដោកសោកស្ដាយនេះខ្ញុំយល់ថាបើសិនជាយើងមិនសុខចិត្តចំណាយលុយក្នុងពេលហ្នឹងដើម្បីបន្តអា CDC នឹងបន្តទៅទៀតទេយើងត្រូវធ្វើចំណាយលុយច្រើនជាងនឹងច្រើនរាប់មួយ10,000ដងទៅទៀតដើម្បីនឹងព្យាបាលអ្នកដែលឈឺជំងឺហ្នឹងអ្នកដែលកើតជំងឺ stroke អ្នកដែលកើតជំងឺកាំងបេះដូងអ្នកដែលកើតជំងឺជាពិសេសអ្នកដែលកើតជំងឺក្រលៀនខូចក្រលៀនរ៉ាំរ៉ៃដែលត្រូវការប្រើឈាមអស់ច្រើនអស់លុយច្រើនណាស់បើសិនជាសុខចិត្តយើងសុខចិត្តប្រើលុយបន្តិចបន្តួចដើម្បីបង្កើតឲ្យមន្ទីរនឹងកើតឡើងវិញដើម្បីពង្រៀនក្នុងការហ្នឹងគឺថាការពង្រៀនប្រជាជនយុទ្ធខ្មែរហើយដូច្នេះដែលខ្ញុំខំធ្វើកម្មវិធី VTVA នៅដោយសារក្នុងគំនិតហ្នឹងបាទចាសសូមអរគុណលោកចាំតាចាថាមានក្រុមពេទ្យទៅដីទេទៅមួយផ្លែហ្នឹងដូចទៅបំផើមនុស្សហើយអាហ្នឹងវាខ្លាំងពេកហើយបាទចាសចាសលោកចាំតាដីសារតែប៉ុន្តែបើសិនជាយើងទៅយើងមួយផ្លែក៏វាមានវាជួយខ្លះដែរចាសប៉ុន្តែហើយបើសិនជាយើងជួយទៅឲ្យបានរ៉ាំរ៉ៃដោយតែកម្មវិធីដែលខ្ញុំធ្វើសប្តាហ៍នេះគឺថាដែលគោលបំណងធំបំផុតរបស់ខ្ញុំគឺថាខ្ញុំចង់បង្រៀនចាស់លោកវិចិត្រដិតដោយសារតែយើងអស់ពេលទៅហើយលោកចាស់ចាស់សូមអរគុណច្រើនចាស់សូមអរគុណច្រើនលោកវិចិត្រដិតនិងសូមជម្រាបលាចាស់